안녕하세요. 튜닝바이엘입니다. 제가 지금 영상 찍고 있는 거는 베라크루즈 차량 덴소네비 차량이었고요. 얼마 전에 영상을 올려드렸던 것 같아요. 그거 작업하고 나서 처음부터 앰프가 그렇게 좋지는 않았던 것 같습니다. 뒤쪽에서 벅벅대는 소리가 나왔다는 얘기를 해 주셨었고, 우리는 작업하면서 이게 앰프가 불량이면 출력이 이상하게 나올 수 있습니다. 나중에 추후에 또 앰프가 계속 그런 현상이 생기면 다른 조치를 취하셔야 됩니다 라고 말씀을 드렸었는데, 작업하고 얼마나 쓰셨을까요? 뭐 쓰셨는데 아니나 다를까 출력이 아예 먹통이 되는 현상이 간헐적으로 생기고, 그런 증상 때문에 다시 입고를 해주셔서, 제가 이번엔 그러시면 앰프를 아예 제거를 하시고 직결 라인으로 쓰시면 모든 문제가 해결됩니다. 앰프를 거치지 않고 다이렉트로 쓰시기 때문에 염려될 것도 없고, 예전 저희가 10몇 년 전부터 앰프 달린 차량들은 그런 식으로 모든 문제를, 노이즈 문제든 모든 문제든 그렇게 해결을 했기 때문에 내구성이나 이런 것도 염려 안 하시고 그냥 쓰시면 됩니다. 이렇게 말씀을 드리고, 직결 라인으로 그거는 해결을 해 드리고, 이 앰프를 띄워놨습니다. 지금 베라크루즈에 들어있는 앰프 품번이고요. JBL 옵션 들어가 있는 앰프, 순정 앰프입니다. 요거를 뜯어서 무슨 불량일까 뭐 이런 것들 좀 체크하려고 한번 뜯어보는 영상 한번 찍고 있습니다. 제가 의심스러운 부분도 있고 좀 궁금증이 생겨서 영상 찍고 있는 거니까, 이런 부분을 겪고 있으시거나 그런 분들한테 조금은 도움이 되는 영상이었으면 좋겠습니다. 한번 지켜봐 주세요. 핀들의 거미줄 같은 거 보이시나요? 일단 뭐 이런 것도 영향이 있을 수 있는데, 이거는 잘 모르겠습니다. 일단 참고해서 보시고요. 원인을 찾은 것 같습니다. 여기 이게 잘 보이나? 여기 보시면 요 콘덴서들하고 요 다리, 여기가 아마 제가 기억하기로는 출력 라인이거든요. 스피커 출력 라인인데 이렇게 물이 묻어 있었습니다. 물이 묻어서 지금 부식되어 있는 부분들이 보이시죠? 자, 이렇게 이 앰프의 문제는 습기에 의한 부식, 단자의 단락으로 생각이 듭니다. 이런 물방울 몇 개가 이런 나비 효과를 일으켜서 앰프를 못 쓰게 만드는 경우도 생기는 것 같습니다. 안드로이드 올인원 작업하신 다음에 뭐 노이즈 이렇게 앰프 되어 있어서 노이즈가 생기거나 이런 차량들은 해결 방법은 있습니다. 무조건 해결이 가능한데 그 방법이
조금 이제 작업하기가 까다롭다는 점, 뭐 그거만 참고하시면 될 것 같아요. 그리고 저도 이런 문제들을 보면서 다음엔 이렇게 저렇게 더 나은 방향으로 작업을 해야겠구나, 뭐 이런 것들을 알게 되는 거고요. 대부분 근데 노이즈가 생기는 것 같아요. 그냥 어쩔 수 없죠. 이거는 원래 설계부터 카 오디오에서 원음을 내주고 그 원음을 앰프가 받아서 증폭해줘서 스피커를 출력하는데, 증폭된 출력이 앰프에 들어가서 증폭된 걸 한 번 더 증폭해주니 노이즈가 안 생기는 게 오히려 이상한 점이죠. 이럴 때 해결 방법은 뭐 다이렉트 직결로 쓰는 방법, 이게 제일 깔끔하고 제일 확실한 방법입니다. 중간에 뭐 노이즈 필터를 쓴다든지 그 앰프 게인을 줄여서 노이즈를 줄이는 방법이지, 원칙적인 소스에 생기는 노이즈를 줄이는 방법은 아니에요. 그 방법은 직결 방법이다, 이렇게 생각하시면 될 것 같습니다. 저의 궁금증은 해결이 된 것 같습니다.